హలో, వెల్కమ్ టు గ్లోరియా గ్రూప్ ఛానల్ అండి. ఇప్పుడు మీరు చూసేది హెడ్లెస్ వాష్ అటాచ్డ్ విత్ గ్రేడింగ్ మిషన్ అండి. ఇది సెటప్ కంప్లీట్గా సెట్ అనమాట. హెడ్లెస్ అయిపోయినాక మెటీరియల్ హెడ్లెస్ వాషింగ్ మిషన్లో వేసేస్తే అక్కడ వాష్ అయ్యి డైరెక్ట్గా గ్రేడింగ్ మిషన్ ట్యాంక్లో పడిపోతే రెండు అటాచ్ చేసేయచ్చు మనం. ఈ విధంగా ఇప్పుడు అక్కడ వాష్ అయ్యి గ్రేడింగ్ మిషన్ ట్యాంక్లో పడుతుంది చూడండి, ఫీడింగ్ ట్యాంక్లో. గ్రేడింగ్ మిషన్ ట్యాంక్ లో పడ్డాక ఎలివేటర్ కన్వేయర్ గ్రేడింగ్ కోసం తీసుకెళ్తుంది. లిఫ్టింగ్ అది ఎలివేటర్ కన్వేయర్ అంటారు చూడండి. ఇది ఎగ్జాక్ట్ గా 2.5 టన్ కెపాసిటీ అండి. ఖచ్చితంగా 2.5 టన్ వస్తుంది. మిగతా మిషన్ల 2 టన్ అంటే 1.5 అలా కాదండి, 2.5 వస్తుంది. బికాస్ ఓవరాల్ గా మిషన్ లెంత్ ఆల్సో బిగ్ అండి. ఇక్కడ ఏంటంటే హెడ్లెస్ అయిపోయాక మెటీరియల్ డైరెక్ట్ హెడ్లెస్ వాష్ లో వేసేయచ్చు. సో మళ్ళీ వాష్ అయ్యాక తీసుకెళ్లి మళ్ళీ గ్రేడింగ్ మిషన్ లో వేయాల్సిన అవసరం లేదు. స్పేస్ ఉంటే అలా రెండు అటాచ్ చేసి పెట్టేస్తే సో మధ్యలో ట్రాన్స్పోర్ట్ బాయ్స్ లేబర్ తగ్గిపోతాయి. ఇప్పుడు ఇది ఎలివేటర్ మెటీరియల్ తీసుకెళ్ళి గ్రేడర్లో పడేస్తుంది చూడండి. పీసెస్ అంతా క్లియర్గా వాష్ అయ్యాయి చూడండి. హెడ్లెస్ వాష్ చేస్తే ఇలా క్లియర్ అయిపోతుందండి. హెడ్లెస్ వాష్ అయిపోయాక గ్రేడింగ్ అయిపోయి డైరెక్ట్గా ప్యాకింగో సోకింగో లేకుంటే పీలింగో దేనికో అలాగా పంపించేయచ్చు. చాలా క్లియర్గా వాష్ అయిపోతుంది. ఇది గ్రేడింగ్ మిషన్ ఓవరాల్ ఎలా ఉంటుంది అనమాట. లాంగ్ వ్యూ లొకేషన్ మీకు చూపించడానికి. మొత్తం 6 గ్రేడ్స్ వస్తుంది. 6 కలెక్టింగ్ కన్వేయర్స్ ఉంటుంది. ఇప్పుడు ఇవన్నీ పెద్ద సైజు కౌంట్, పెద్ద కౌంట్ కాబట్టి ఫ్రంట్ లో ఉన్న 3 బెల్ట్లలో మాత్రం మెటీరియల్ పడుతుంది. చిన్న కౌంట్ ఉంటే బ్యాక్ సైడ్ లో ఉన్న మెటీరియల్ వచ్చేది చూసుకోవచ్చు మీరు. ఇది మొత్తం కంప్లీట్ గా మ్యానుఫ్యాక్చర్డ్ ఇన్ ఇండియా అండి, ఎక్సెప్ట్ ఈ గ్రేడింగ్ రోలర్స్ అండి. ఈ రోలర్స్ చూసుకుంటే మేడ్ ఇన్ జపాన్ అండి, ఇంపోర్టెడ్. బికాస్ ఇండియాలో ఈ టెక్నాలజీ లేదండి. చూసుకోవచ్చు ఇప్పుడు ఈ వీడియోలో చూస్తే క్లియర్గా రోలర్స్ తిరుగుతున్నాయా లేదా అని కూడా గమనించవచ్చు. అది తిరుగుతుంది. యాక్చువల్గా 275 RPMలో తిరుగుతుంది, మనకు కనిపించదు. బికాస్ అంత అక్యురసీలో తిరుగుతుంది కాబట్టి మనకి గ్రేడింగ్ రేషియో అది 1.2 కానీ 1.35 కానీ మనం తెచ్చుకోగలము. ఆ సూపర్వైజర్స్కి ఈజీగా ఉంటుంది దాన్ని సెట్ చేసి గ్రేడింగ్ రేషియో తీయడానికి. ఇది ఓవరాల్ లుక్ అండి.